హలో అండి, వెల్కమ్ టు అద్వి ఆర్య వ్లాగ్స్. ఈరోజు నేను ఎగ్ ఫ్రైడ్ రైస్ చేయబోతున్నాను. ఎందుకంటే మా పిల్లలిద్దరూ ఎగ్ ఫ్రైడ్ రైస్ అయితేనే ఈరోజు తింటా అని చెప్పారనమాట. ఇదేమో కొంచెం వేడిగా వండిన అన్నం అనమాట. ఇదేమో కొంచెం మధ్యాహ్నమే వండాను, ఆఫ్టర్నూన్ వండాను, అంటే 3 అయింది అనుకుంటా, 2:30 3 అయింది ఈ అన్నం. అయితే దీన్ని ఇప్పుడు కలిపి నేను ఫ్రైడ్ రైస్ చేయబోతున్నాను. నేను ఎలా చేస్తున్నానో, ఏం చేయబోతున్నానో, మీరు ఎలాంటి ప్రాసెస్లో చేయబోతున్నానో చూడండి. అంటే ఇది చేశాక కూడా మా పిల్లలు ఈటింగ్ ఛాలెంజ్ పెట్టుకుంటారట. వాళ్ళతో పాటు నేను కూడా ఈటింగ్ ఛాలెంజ్లో పార్టిసిపేట్ చేస్తానన్నమాట. ప్లీజ్ నా వ్లాగ్స్ని ఒకసారి మీరు వ్యూస్ వస్తున్నాయి కానీ లైక్స్ రావట్లేదు. ఒక్కసారి మీరు ఇలా ఉండే సింబల్ని క్లిక్ చేయండి, లైక్ వస్తుందన్నమాట. మీరు ఇలా సపోర్ట్ చేస్తే నాకు ఎంతో హ్యాపీగా ఉంటుందండి. ప్లీజ్ లైక్ చేయండి. ఇదిగో చూడండి, ఇలా ఆరబెట్టేసుకున్నాను. అంటే కొద్దిగా మరీ వేడన్నం కాబట్టి మరీ చల్లబరుచుకోవాల్సిన అవసరం అయితే లేదు. ఇట్లా పొడిగా ఇలా చేసేసుకున్నాను, కలుపుకున్నాను అనమాట. ఇందులోకి ఏమేమి కావాలో ఇప్పుడు ఒక్కొక్కటిగా వేస్తూ ఉంటాను. కారం అయితే ఎక్కువ కారం ఉండొద్దండి. నాకు చిన్నపిల్లలు ఉన్నారు కాబట్టి మరీ ఎక్కువ కారం అయితే వేసుకోవట్లేదు. కొంచెం తక్కువగానే కారం వేసేసుకుంటున్నాను. అందులో 1/2 స్పూన్ వేసాను కదా, కొంచెం ఈ స్పూను ఇంత వేసేసుకుంటున్నాను. ఉప్పు, అంటే ఉప్పు అనేది అందరికీ తెలుసు కదా, మన టేస్ట్కి తగ్గట్టుగా వేసుకోవాలి. చాలా మా అబ్బాయి నేనేస్తా అని అల్లరి చేసేస్తున్నాడు. ఇది ధనియాల పౌడర్ అన్నమాట. ధనియాల పౌడరు, అన్ని స్పైసెస్ నేను కొంచెం తక్కువగానే వేసుకుంటున్నాను. ఎందుకంటే పిల్లలు తక్కువగా తింటారు కాబట్టి కొంచెం తక్కువ మోతాదులోనే వేసుకుంటున్నాను ధనియాల పౌడర్. నెక్స్ట్ ఇదేమో గరం మసాలా, గరం మసాలా. ఓకే, అంతా వేసాక ఇంకా ఇలా కలిపేసుకుంటున్నాను. ఇలా కలిపేసుకున్నాను అనమాట. మొత్తంగా రైస్ అంతటిని ఇలా కలిపేసుకున్నాను. పొడిగా ఉండేటట్టుగా కలిపేసుకున్నాను. పొయ్యి మీద గిన్నె పెట్టేసి 2 పావుల నూనెని అయితే పోసేసాను. అది కొంచెం వేడయ్యాక ఉల్లిగడ్డలు, పచ్చిమిర్చి వేసేసుకోవాలి. నూనె వేడైపోయింది. కట్ చేసి పెట్టుకున్న ఉల్లిగడ్డలు, పచ్చిమిర్చి. ఉల్లిగడ్డలు మగ్గాక టమాటా వేసేసుకుంటున్నాను. ఒక 1/2 టీ స్పూన్ పసుపు, అల్లం పేస్ట్, కాసేపు ఇలా మగ్గనివ్వాలి. టమాటా ఇలా మగ్గాక కొంచెం ఇలా అనేసి, ఇదిగో 3 ఎగ్స్ని అయితే తీసుకున్నాను. మాకు ఇలా సరిపోతాయని నేను 3 ఎగ్స్ తీసుకున్నాను. తీసేసుకొని ఇలా సైడ్కి ఇలా ఎగ్స్ని ఉంచేసి మూత పెట్టేసి ఇలాగే ఒక 1 మినిట్ ఉంచాను. ఇలా మూత పెట్టేసుకున్నాను కొంచెం సేపు. ఇగో ఇలా అయ్యాక కొంచెం ఎగ్గుని ఇలా అనుకోవాలి. కొంచెం గట్టిగా అయ్యాక ఇందులోకి రైస్ ట్రాన్స్ఫర్ చేసేసుకోవడమే.
చాలు, 2 ముద్దలు చాలు. ఫస్ట్ నేను తింటా. ఎవరికైనా ఆనియన్ కావాలా? ఆనియన్ వద్దా? కావాలి మమ్మీ. ఇప్పుడు జరగండి. ఎలా ఉంది నాన్న? సూపర్ ఉంది, సూపర్ ఉంది. ఎవరు ఫస్ట్ తింటారో వాళ్ళే విన్నారు. 1 2 4 9 2 3 go. Get on there. అయ్యో ఊడిపోయింది. నేనే ఊడిపోయినా. నేను గెలుస్తావు. మమ్మీ మమ్మీ నేనే చేసినా. కరివేపాకు ఎవరికి కావాలి? నాకు. నీకు కూడా ఇస్తావు, నీకు కూడా ఇస్తావు. ఉన్న కరివేపాకులు నాకు టేకే పడేసుకున్నా. కరివేపాకులన్నీ నీకే పడినట్టు. పళ్ళు నాకు ఒకటే పడ్డది. సరే ఓకే, తినండి. ఫాస్ట్ ఫాస్ట్ తిని. వద్దా? ఒక్క ముద్దనే మమ్మీ, ఒక్క ముద్దనే అయ్యవా. ఒక్క ముద్దనే, ఒక్క ముద్దనే. నేనే విన్ అవుతాను, నువ్వు ఓడిపోతావు. ఫస్ట్ నువ్వు ఊడిపోతావు, నువ్వు ఊడిపోతావా మమ్మీ? నువ్వు టీచర్వా మమ్మీ? టీచర్ కదా? టీచరే. టీచర్ టీచర్ కాదు మమ్మీ. బజారు పోదామని అందుకట్టే మేనేజర్ వచ్చిందని అప్పుడు పోనా పట్ట. ఏముంది విన్ను మంచిగా నిదానంగానే తినాలి. స్పీడ్గా తింటే గొంతులో పడతాయి. ఊడిపోతాను మమ్మీ. మమ్మీ నువ్వు ఊడిపోతాను. మమ్మీ నువ్వు ఊడిపోతాను, నువ్వు ఊడిపోతాను. వాటర్ తాగునా? వాటర్ తాగాలని వద్దా? ఏనా? Okay, first winner. Very, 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 very. Oh, ఇప్పుడు సెకండ్ ఎవరు వెళ్తారు? నేనా నువ్వా కన్నయ్య? ఓకే, నేను నువ్వు ఓడిపోతాను. నేనే విన్ అవుతా. మీరిద్దరు ఫస్ట్ ఎవరు అయిపోతారు? నేను సెకండ్ అయిపోతే ఇంకా వేసుకుంటాం. 3 సార్లు వేసుకుంటాను కదా. I'm only winner first of all. Egg. మళ్ళీ నేనే విన్ అవుతాను. మమ్మీ విన్ అవుతుంది. చాలు, ఇంకా తినాలి. నువ్వు తినా మమ్మీ. ఇలా అయిపోయిందండి.
ఫస్ట్ అయితే మా అమ్మాయి గెలిచింది. విన్నర్ ఎవరు? చూడు స్మైల్. విన్నర్ స్మైలీ, రన్నర్ కన్నలు. నేనైతే 2 ముద్దలు వేయించుకున్నాను ఎక్కువ, కానీ నాదే ఫస్ట్ అయిపోయింది. ఎందుకంటే నోట్లో 2 ముద్దలు పెట్టుకున్నా పెద్ద పెద్దవి. ఎలా ఉంది అసలు? కానీ లైట్ గా కారం ఉంది. అదిగో కారం ఉందట. మా అమ్మాయి కూడా నిజం చెప్పేసింది, అబద్ధం చెప్పకుండా. కారం ఉంది మమ్మీ, లైట్ గా. కారం ఉందని చెప్తున్నారు మా అమ్మాయి మా అబ్బాయి. ఓకే అండి, నా వీడియో కనుక నచ్చినట్లయితే ప్లీజ్ లైక్ చేయడం, సబ్స్క్రైబ్ కూడా చేయండి. ఓకే బాయ్ చెప్తున్నాను. బాయ్. బాయ్.